ދެވަނަ މެޗުގެ ކުޅުން މިހާރު ފެށުނީ. ޝަފްރާޒް މޫހާ. އެއްމަކުރެއް ޖާބަ ލޮކުވެއްޖެ. ހުންޑޯޑް ޝަޕޭ. ޝަޕޭ ނައިކޭ. އެހެން ނަމަވެސް ނައިކޭ ބޯޅަ ހޯދައިގެން ގެންދަނީ. ކީޕަރު ބޯޅަ ކޮންޓްރޯލް ކުރީ. ޝަފްރާޒް. ހޮނޑޯޑަށް ބޯޅަ މިހާރު މި ލިބުނީ. ހޮނޑޯޑް ބޯޅަ ނޫހާ ބައިކޮޅު މަޑުމަޑުން ކުރިއަށް އެބަ ގެންދޭ. ނައިކޭއަށް. ނައިކޭ ޝަޕޭއަށް. ސާމިއު، ސާމިއު ނައިކޭ ކައިރިން ބޯޅަ ނައްޓާލާ މަޑުމަޑުން މި ގެންދަނީ ގޯލާ ދިމާލަށް. ޖެހި ބޯޅަ ގޯލް ކައިރިން މިއޮތީ ބޭރުވެފަ. ގޯލާ ދިމާ ވަރަށް ބާރަށް ފަރާރު ޖެހި ބޯޅަ، އެހެން ނަމަވެސް ހުޅަނގު ފަރާތުން ބޭރަށް ބޯޅަ މި ބޯޅަ. އަމީޝް، އަމީޝް ސާމިހުއަށް، ސާމިހު ހާޒިމް، ކުޑަ ސާމިހުއަށް. ސާމިހު. ކެޓިން ލުއްޕާން އެވަޑެ ދެން. ސާމިހު ބޯޅަ ކޮންޓްރޯލް ނުވެގެން. އޮންޑޯޓް. އޮންޑޯޓް ސައްޕެ. ނޫ ފައި ޖެހިފަ ކަސްމަ ފަރާތުން ބޯޅަ ބޭރަށް މިދީ. ބޯޅަ މިދަނީ ސައްޕެ. ނޫ. ތިން ހަތަރު ބަލަނީ. އަޝީވް. ނޫ. އޮންޑޯޓް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު އަތަށް މިދިޔައީ. ޖަހާ އައްމާ. ސައްޕެ، ސައްޕެ މަޑުމަޑުން އޮންޑޯޓަށް ބޯޅަ މިހާރު ވަނީ ލިބިފަ. ފަރާހު. ފައިގަ ޖެހިފަ ކޯނަރަކަށް މިދިޔައީ. ކީޕަރު ދެ ޖަނަ ބޯޅަ މަޑުކުރި. ހަސީން. ހަސީން ގޯލު ޖަހާ މަސައްކަތް ސާމީ ފައި ޖެހުނު ބޯޅަ މިދިޔައީ ކޯނަރަކަށް ބޭރަށް. މަންޑޭ ބޯޅަ ލިބޭގޮތެއް ނުވި. އޮންޑޯޓް. އޮންޑޯޓަށް ބޯޅަ ގެންދިޔަ ގޮތެއް ނުވި އެހެން. އޮންޑޯޓް ސައްޕެ ފޮނުވާލި. ސައްޕެ ފޮނުވާލި ބޯޅަ މެދުތެރެ ކަސްމަ ފަރާތުން ބޭރަށް. ޔާމީން. ފަރާހު، ފަރާހު ކަސް ޔާމީނަށް. ފަރާހު. ޗަންނަ ބޯޅަ ކޮންޓްރޯލް ކޮށް ކުރިއަށް ފޮނުވާލި. ޔާމީނާ ކަސް ލިބުނީ. ޔާމީން މި ބޯޅަ ކޮންޓްރޯލް ނުވެ ގޮސް. އޮންޑޯޓް ބޯޅަ މިހާރު ބޯޅަ. އޮންޑޯޓް ކުރިއަށް ފޮނުވާލި. ސައްޕެ، ސައްޕެ ނޫހަށް. ނޫހު މަންޑޭ ފޮނުވާލި އެހެން ނަމަވެސް، އިރުކޮޅު ގުޅުންތެރި ފައި ބޯޅަ ޖެހި ބޯޅަ މިނީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. އޮންޑޯޓް. ސާވިހު. ކީޕަރު ބޯޅަ މިދީ ކުރިއަށް މަޑުމަޑު. ބޯޅަ މިލިބުނީ މަންޑޭއަށް. އޮންޑޯޓް މަޑުމަޑުން ބޯޅަ ގެންދެވޭތޯ ބަލަނީ. ނޫހަށް. މަންޑޭ. ފައިގަ ޖެހި ބޯޅަ މިދީ ބޭރަށް ކުޅަނގު ފަރާތުން. ސާމީ ބޯޅަ މި ފޮނުވާލި ކުރިއަށް. ޔާމީން. ސާމީ. ކޮންޓްރޯލް ކުރި ފޮނުވާލި ބޯޅަ ޔާމީން ކޮންޓްރޯލް ކުރި، ޔާމީން ކޮށްފަ ގޯލާ ދިމާއަށް ޖަހާފި. އެއީ ބޯޅަ ވަދި ޔާމީން ފޮނުވާލި ބޯޅަ ވަރަށް މެދުރޮނގާ ސާމްގާގަ ފޮނުވާލި ބޯޅަ ވަދެގެން މިއަދު ވަރަށް ފަސޭހައިން ފޮނުވާލި ބޯޅަ. މިއަދުގެ ފުރަތަމަ ލަނޑު ކާމިޔާބު ކުރީ. މިހާރުގެ ސްކޯއަކީ 1-0. ޔާމިން އަނެއްކާވެސް ލަނޑެއް މި ފޮނުވާލީ. މިހާރު މިވަނީ ފެނަކަ އާރްސީ ސަޕޭ، ސަޕޭ ފޮނުވާލި ބޯޅަ އާދިލް، ނައިކޭ އަނެއްކާވެސް ގޯލަށް ޖަހާފި، ޖަހާ ވަރަށް ރީތި ނައިކޭ ދިން ބޯޅަ މި ޖެހީ ނޫރު. ވަރަށް ރީތިކޮށް ނައިކޭ ނަގާދިން ބޯޅަ ނޫރު މި ގޯލަށް ފޮނުވާލީ. ފޮނުވާލާފަ މިހާރު މިވަނީ އެއް ލަނޑު ކާމިޔާބު ކޮށްފަ. ޔާމިން. ފަރާހު. ސާމިއު. ސާމިއު އަނެއްކާވެސް ބޯޅަ ގޯލަށް ފޮނުވާލާފި. ލަނޑެއްކަމަށް ސާމިއު އަނެއްކާވެސް ބޯޅަ ފޮނުވާލާފި. މިހާރު މި ވަނީ ތިން ލަނޑު މި ލިބުނީ. ފެނަކަ އާރްސީ މިހާރު މި ވަނީ ތިން ލަނޑު ކާމިޔާބު ކޮށްފަ. ކަށިގަނޑާއެކު ދިޔަ އަނެއްކާވެސް ދުރުން ބޯޅަ މި ކޮށްފި. އަމީޝް، އަމީޝް ފަރާހު، ފަރާހު، ސާމިއު، ސާމިއު އަނެއްކާވެސް މަޑުމަޑު ފަރާހަށް ޖައްސާލާފި. ފަރާހު ކުރިއަށް ގެންދިޔަ. ފަރާހު އަނެއްކާވެސް ސާމިއުއަށް ޖެހި ބޯޅަ ގޯލަށް ޖެހި، އެހެންނަމަވެސް ކީޕަރު ޖެހި މިދިޔައީ ބޭރަށް. އަބްދުލް ނާސިރު. އަބްދުލް އަނެއްކާވެސް ނޫހަށް، ސައްޕެ، ނައިކޭ. ބޯޅަ މިހާރު މިވީ މަތީ ފަރާތުން ބޭރު. ކުރިއަށް ފޮނުވާލަނީ ސައްޕެ. ސައްޕެ ނައިކޭއަށް. ނައިކޭ އަބްދުންނާއަށް. އަބްދުންނާ ސައްޕެއަށް. ނައިކޭ ބޯޅަ ހޯދާފި، ނައިކޭ ބޯޅަ ހޯދާ ސައްޕެއަށް ބޮންބޮޑު ޖައްސާލާފި ނޫހު. އަނެއްކާވެސް ސައްޕެއަށް. އަބްދުންނާ. ސައްޕެ ބޯޅަ ދިފާއުކޮށްފަ ފަރާތުން ބޭރަށް މި ފޮނުވާލީ. ސައްޕެ، ސައްޕެ އަބްދުންނާއަށް. އަބްދުންނާ ނައިކޭއަށް. ނައިކޭ އަނެއްކާ ސައްޕެއަށް ފޮނުވާލި. ސައްޕެ ނައިކޭއަށް ފޮނުވާލި، އެހެންނަމަވެސް ބޯޅަ މަޑުވާ ގޮތެއް ނުވި. ހަތަރު ލަނޑު މިހާރު. ފެނަކަ އާރްސީ މިހާރު މިވަނީ ހަތަރު ލަނޑު ކާމިޔާބު ކޮށްފަ. މެދުރޮނގު ބޯޅަ ކޮންޓްރޯލް ކޮށް. ސާމިއު ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ބޮޑު، އެކަމް ކުރިއަށް ފޮނުވާލި ސާމިއު. ޒޫމަކަށް ނުވެ. ސާމިއު ފަރާހު. ޑެލްޕީ ކާމިޔާބު ކޮށްދިނީ. މިހާރު ސްކޯއަކީ ފަސް ލަނޑު އެއް ލަނޑު. މަސައްކަތް ކުރި، އެހެންނަމަވެސް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. އަރާވި ޕެނަލްޓީ، ޕެނަލްޓީ. ކުރިއަށް ފޮނުވާލާ ސާމިޔު. ޔާމީނަށް އަނެއްކާވެސް ސާމިޔު ބޯޅަ ލިބިއްޖެ. ޔާމީން ކޮންޓްރޯލް ކުރެވޭތޯ ބަލާ ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ސައްޕެ. ސައްޕެ އޮންޑޯނަ. ފެނަކަ އާރްއެސްސީ މި ނެގީ ޓައިމް އައުޓެއް. ކޯނަރެއް މި އަޅާ. މިކޮޅުން ކޯނަރ. ޔާމީނަށް. ސާމިހު. ފަރާ. ޑެލްޕީ. ޔާމީން. ޔާމީން ޖެހި ބޯޅަ. ޔާމީން ބޯޅަ މި ގެންގުޅެނީ. ވަރަށް ވަރަށް ދުރުން ފޮނުވާލި ބޯޅައެއް އަނެއްކާވެސް ގޯލަށް ވަދެގެން މިއަދުގެ ހަވަނަ ލަނޑު މި ކާމިޔާބު. އެއް ލަނޑު. ސަޕޭ. ސަޕޭ މަޑުމަޑު ބޯޅައެއް ގޯލާ ދިމާއަށް މި އަންނަނީ. ކޮންޓްރޯލް ކޮށްފަ ޖެހި ބޯޅަ ދަނޑީގެ ދިޔުމުގެ ބޭރަށް. ލަސްވީ ލައިވް ކުއިއްލެ ވެސް. އަތުގަ ޖެހުނު ހިސާބުން ކުރިއަށް ފޮނުވާލަން މި ލިބުނީ ފެނަކަ އާރްސީއަށް. ފަރާ، ފަރާ ފޮނުވާލީ ޔާމީނަށް. ޔާމީން އަނެއްކާވެސް، ފަރާ އަނެއްކާވެސް މަޑުމަޑު ބޯޅަ ޔާމީނަށް ޕާސްކޮށްލާފި. ޔާމީން ކުރި ޖެހި ބޯޅަ ގޯލް ކައިރިން އުތުރު ފަރާތުން އޮތީ ބޭރުވެފަ. އޮންޑޯޑް. އޮންޑޯޑް ސައްޕޭ ޖެހި ބޯޅަ. ދެފަހަރަށް ގޯލަށް ޝޫޓް ކުރި އެހެންނަމަވެސް ކީޕަރުގެ ހުޝިޔާރުކަމުން ބޯޅަ ސަލާމަތް ކުރި. ބޯޅަ މި ޖެހީ ބޭރަށް. އެއްލުން މިވަނީ ފެނަކަ އާރްސީއަށް ލިބިފަ. ފޮނުވާލަނީ ފަރާ. ސާމިހުއަށް. ސާމިހު އަނެއްކާވެސް ފަރާއަށް. ފަރާ. ސާމިހު. ސާމިހު ކުރިއަށް ގެންދެވޭތޯ ބަލަނީ. ޑެލްޕީ. ޑެލްޕީ ކުރިއަށް ފޮނުވާލަން ބޯޅަ 6 ނަންބަރު ހުރަސް އެޅުމުގެ ސަބަބުން މިވަނީ ބޭރުވެފަ. ކުރިއަށް ފޮނުވާލި ސައްޕެ. ނައިކެ ބޯޅަ ޖެހޭތޯ ބެލި. ހުސެން ބޯޅަ، ކީޕަރ ހުސެން ބޯޅަ. ކޮށްފި. ނޫހު، ނޫހު ޑެލްޕީ، ނޫހު އޮންޑޯޑަ، އޮންޑޯޑަ ވަރަށް ބާރަށް ގޯލާ ދިމާއަށް ޖެހި، ނައިކާ އަނެއްކާ ދެވަނަ ފަހަރަށް ޖަހައިގެން ގޯލަށް ވަންނަ ގޮތެއް ނުވި. ދެ ޝޫޓު ޖެހި ޖެހިގެން ގޯލަށް ކޮށްފި، އެހެންނަމަވެސް ވަންނަ ގޮތެއް ނުވި. ކީޕަރު މަޑުމަޑުން ފޮނުވާލީ ފަރާހު. ގެންދަނީ ސާމީ އެބަހުރި ކައިރީގަ. ޔާމީން، ޔާމީން ވަރަށް ދުރު ޝޫޓް ކުރި، އެހެންނަމަވެސް ގޯލުގެ ބޭރުން މިދިޔައީ. ފުރަތަމަ ހާފް ނިމުނީ. ފުރަތަމަ ހާފް ނިމުނުއިރު މިހާރު މިއޮތީ ފެނަކަ އާރްސީ ހަ ލަނޑު ކާމިޔާބުކޮށްފަ. ފެނަކައިން އަދި މިވަނީ އެންމެ ލަނޑެއް ކާމިޔާބު ކުރެވިފަ. މެޗާ ބެހޭ ގޮތުން މެޗު ބުނެލީމަ. ސާމިހު. ސާމިހު އަނެއް ސާމިހުއަށް. ހުސޭނު. 4 ނަންބަރު ހުސޭނު ވަރަށް ރީތިކޮށް ކޮށްޓާލާފަ ބޯޅަ ކާމިޔާބު، ބޯޅަ މަޑުކޮށްލާފަ. ޝައްޕެ ބޯޅަ ލިބިއްޖެ އަނެއްކާ. ނޫހު މިހާރު ނޫހު ބޯޅަ ކޮންޓްރޯލް ކޮށްފި. ނޫހު ކުރިއަށް ފޮނުވާލެވޭތޯ މަސައްކަތް މި ކުރަނީ. ނޫހު ޝައްޕެއަށް. ޝައްޕެ އޮންޑޯޑަށް. އޮންޑޯޑު އަނެއްކާވެސް ފޮނުވާލި ފަހަތަށް. ނޫހަށް. ނޫހު ޝައްޕެއަށް. ޝައްޕެ ފޮނުވާލި ބޯޅަ ޖަހާނެ ކުޅުންތެރިން ނުވެގެން މިދިޔައީ ބޯޅަ އިރުމަތީ ފަރާތުން ބޭރަށް. ހަމީޝާ، ސާމިހު އަނެއްކާވެސް. ފަރާހު، ފަރާހު ސާމިހުއަށް. ހަމީޝް، ހަމީޝް ފޮނުވާލި ބޯޅަ ވަރަށް ރީތިކޮށް 6 ނަންބަރު ކުޑަ ސާމިހު ބޯޅަ ފޮނުވާލައިގެން އަނެއްކާވެސް ލަނޑެއް މި ކާމިޔާބު ކުރީ. ހަވަނަ ލަނޑު. ހަވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ހަތްވަނަ ލަނޑު. ހަތްވަނަ ލަނޑު މިހާރު ކާމިޔާބު ކުރީ. ތަންކޮޅެއް ލަސްވީ. ބޯޅަ ފޮނުވާލަން ފުރުސަތެއް ނެތް ތަންކޮޅެއް ލަސްވީ. ކުރީ. ފެނަކަ އާރްސީ، ފެނަކަ އާރްސީ އަށް ލަނޑު މިހާރު ކާމިޔާބު ކުރީ. ފެނަކައަށް އަދި މި ދެވުނީ އެންމެ ލަނޑެއް. އަބްދުﷲ. ސާމިހު، ސާމިހު އަނެއްކާ އަނެއް ސާމިހު. ސާމިހު. ފަރާހު ގޯލާ ދިމާއަށް ޖެހިގެން ނަމަވެސް ދަނޑީގެ ޖެހިފަ މިފަހަރު މި ބޭރަށް. ވަރަށް ރީތި ފުރުސަތެއް މި ލިބުނީ. ރޮނގު މަތިން. އެހެން ނަމަވެސް ބޭރުވި ކަމަށް ކަށިގަނޑު ފުނު. ފަރާހު މަޑުމަޑުން ޖައްސާލި ބޯޅަ ސާމިހުއަށް. ސާމިހު އަނެއްކާވެސް ފަރާހުއަށް. ފަރާހު މަޑުމަޑުން ފެނަކައަށް އަދި އެންމެ ލަނޑެއް. އަލީ ސައީދު 11 ނަންބަރު މީރި. ނޫހު، ނޫހު ބޯޅަ މި އުޅެނީ. ނޫހު ސައްޕޭ. ތަކި ލަނޑު ޖަހާނީ ކުރީ. އަބްދުﷲ ޖައްސާލާ މަޑުމަޑު. އަބްދުﷲ، އަބްދުﷲ މި ބޯޅަ ކުރިއަށް މި ގެންނަނީ. ސައްޕޭ. ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް. ފަރާހު، ފަރާހު. މަޑުމަޑުން ފަރާހު ސާމިހުއަށް ބޯޅަ ޖެހި. ހަމީޝަށް ބޯޅަ ލޯދޭނެ ގޮތެއް ނުވި. ނޫހު. ނޫހު ޝަފިއަށް. ޝަފި ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ބޭރަށް މިދިޔައީ. ފަރާހު ސާމިހު. ސާމިހު ޖެހި ބޯޅަ ދިފާއީ ކުޅުންތެރިޔާ ސައްޕެ. ޔޫޕީއެން ނޫން އެއުޅެނީ. އާއޭ. ހަރުކުރޭ މި ކެމެރާ ނުދި. ނަމްބަރު އަބްދުއްނާ ތާބުރި. އަބްދުއްނާ. އޮންޑޯޑް. އޮންޑޯޑް އަބްދުއް ނާސިރު. ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. ބޯޅަ މެތި. މިޗެލާ، މިޗެލާ. މިޗެލާ، މިޗެލާ. ނައިކެ އަބްދުއްނާ. އަބްދުއްނާ މަޑުމަޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ ނައިކެ. ނައިކެ ނޫހަށް. ނައިކެ ކޮންޓްރޯލް ކުރެވޭތޯ ބެލި، އެހެންނަމަވެސް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ފަރާހު. ފަރާހު ފޮނުވާލި ބޯޅަ ސާމިހު. ޑެލްޕީ، ޑެލްޕީ ބޯޅަ ހޯދާފި. ސާމިހު އަނެއްކާވެސް ބޯޅަ ގެންދަނީ ކުރިއަށް. ކީޕަރ، ސީދާ ކީޕަރ. ނޫހު. އަބްދުއްނާޔަށް. އަބްދުއްނާ މަޑުމަޑުން ބޯޅަ ކުރިއަށް ގެންދަނީ. އޭނާ އަބްދުއްނާ އަތުން ސާމީ ބޯޅަ ހޯދައިގެން މި ގެންދަނީ ކުރިއަށް. އަލީ ސައީދު އެތާ ހުރި. އަލީ ސައީދަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ކީޕަރ ބޯޅަ ނެގީ. އައްޔާ ހުސްވާ، އައްޔާ ހުސްވާ، އައްޔާ ހުސްވާ. އަލީ ސައީދު، އަލީ ސައީދު ވަރަށް ރީތިކޮށް. އަލީ ސައީދުގެ ފުރަތަމަ ލަނޑު. އަލީ ސައީދު ލަނޑު ޖަހައިފި. މިއަދުގެ ދިހަވަނަ ލަނޑު، ދިހަވަނަ ލަނޑު ކާމިޔާބުކޮށްދިނީ އަލީ ސައީދު، އަލަށް އެރި ކުޅުންތެރި. ނޫހު ސައްޕެއަށް. އައްޔާ ދެންނާނު، އަދި ދެންނާނު އައްޔާ. އައްޔާ ދެން ނިންމާނެ. ކުރިމަތިން މިއެއްލަނީ ކީޕަރު. ކީޕަރު ޑެލްޕިއަށް. ޑެލްޕި، ޑެލްޕި އަލީ ސައީދަށް ޖެހި. ނުޖެހުނު ގޯލަކަށް ވަންނަ ގޮތެއް ނުވި ސައްޕެ. އަލީ ސައީދު އަނެއްކާވެސް ފުރުސަތެއް ދީފަ މިދިޔައީ ބޯޅަ ލަނޑެއް ކާމިޔާބު ކުރެވޭތޯ. ޑެލްޕި. ސައުދު. ސާމިހު. ސާމިހު. މީ މިހާރު ޒޫމްއެކޭ ބައްޕަ. ކުރިއަށް މަޑުމަޑު މި ގެންދަނީ. ނޫހަށް. ނޫހު މަންޑޭ ދެވޭތޯ ބެލި، އެހެންނަމަވެސް މަންޑޭ ބޯޅަ ލިބޭ ގޮތެއް ނުވެ. އޭ، އޭ، އޭ. ކީޕަރ ގަދައިން. ގޯލަށް ވަރަށް ރީތި ފޮނުވާލި ބޯޅަ، އެހެންނަމަވެސް ކީޕަރ މަތަކުރީ. ސާމިހު. ސާމިހު. ސައުދުލޯއަށް. ސައުދުލޯ ޑެލްޕިއަށް. ބޯޅަ ކުރިއަށް ގެންދަނީ ކީޕަރު. ނޫހަށް ބޯޅަ މިހާރު މި ލިބުނީ. ނޫހު މަޑުމަޑު މި ކީޕަރު ފޮނުވާލި ސާމިހު. ސާމިހު މަޑުމަޑުން ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ޖެހި ބޯޅަ އޮންޑޯޑު ގައިގަ ޖެހިފަ މިދިޔައީ ބޭރަށް ހުޅަނގު ފަރާތުން. ބޯޅަ ކުރިއަށް މި ފޮނުވާލަނީ ސައުދުލޯ. ސައުދުލޯ ސާމިހު. ސާމިހު ބޯޅަ މަންޑޭ. ސާމިހު ކޮންޓްރޯލް ކޮށްލާ ގޯލާ ދިމާ މިހާރު މިދަނީ. ވަރަށް ހުސްކޮށް އޮތް ބޯޅައެއް. އަލީ ސައީދު ލޯލަ ޖެހޭތަ ވަރަށް މަސައްކަތް ކުރޭ ނަމަ ނުޖެހުނު ބަރު. ޑެލްބީ. ޑެލްބީ ސައުދުﷲ. ސައުދުﷲ ސާމިއު. އަންދޯނަ ހުސްކޮށް ލިބުނު ބޯޅައެއް ގޯލްތެރެއަށް ވައްދާލާގެން މިއަދުގެ ދެވަނަ ލަނޑު ފެނަކަ މި ކާމިޔާބު ކުރީ. މިއަދުގެ ދެވަނަ ލަނޑު. މިހާރުގެ ސްކޯއަކީ 10-2. ސައުދުﷲ. ސައުދުﷲ ފޮނުވާލި ބޯޅަ ޑެލްޕިއަށް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އަމީސް ޑެލްޕިއަށް ފޮނުވާލި ބޯޅަ ޑެލްޕިއަށް ކޮންޓްރޯލް ކުރެވޭގެން ނުވެގެން މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ނައިކޭ، ނައިކޭ ޝައްޕޭ. ހަމީސް، ހަމީސް ޑެލްޕިއަށް. ބޯޅަ މެދުރޮނގުން ބާއްވާ ހުންނަތީ ނައިކޭ ބޯޅަ މަޑުމަޑުން ޖައްސާލާފި ހުސެންއަށް. ހުސެން ނޫހަށް، އަނެއްކާވެސް ނައިކޭއަށް. ނައިކޭ ހަމީޝަށް ފޮނުވާލި ބޯޅަ ޔާމިން. ޔާމިން ސާމިހުއަށް. ސާމިހު ފޮނުވާލި ބޯޅަ މިދިޔައީ ބޭރަށް އިރުމަތީ ފަރާތުން. އެއްލުން މިވަނީ ފެނަކަ އެފްސީއަށް، އާރްސީއަށް ލިބިފަ. ޔާމިން، ޔާމިން މަޑުމަޑުން ގޯލާ ދިމާލަށް ބޯޅަ ގެނައި. ހަމީޝް ހުރި ހުސެން ފައިގަ ޖެހިފަ ބޯޅަ މިދިޔައީ ބޭރަށް. 4 ނަމްބަރު ހުސެން ފައިގަ ބޯޅަ މިދިޔައީ ބޭރަށް. ސައުދުﷲ، ސައުދުﷲ ކޮންޓްރޯލް ކޮށްފަ ޔާމިންއަށް ޖެހި ނަމަވެސް ޔާމިން ފައިގަ ނުޖެހިގެން ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ނައިކޭ ބޯޅަ މި ފޮނުވާލީ މަޑުމަޑުން ޝައްޕެއަށް. ޝައްޕެ ހުސެނަށް، ހުސެން ނޫހަށް. ނޫހު ބޯޅަ މަޑުމަޑުން ކޮންޓްރޯލް ކޮށްލާފަ ނައިކޭއަށް ޕާސް ކޮށްލާފި. ޔާމީން މަޑުމަޑުން ބޯޅަ ކުރިއަށް މިދަނީ ސައުދުﷲ. ވަރަށް ހުސްކޮށް ހަމީޝް. ޔާމީން ގޯލާ ދިމާއަށް ޖެހިގެން ނަމަވެސް އިބާކު ދިފާއީ ކުޅުންތެރިއެއްގެ ގަޔާ ޖެހި ބޯޅަ މިއޮތީ ދެކުނު ފަރާތުން ބޭރުވެފަ. ކޯނަރެއް. ކޯނަރު ކުރިއަށް ފޮނުވާލަނީ ޔާމީން. ޔާމީން ކުރިއަށް ފޮނުވާލި ކޯނަރު. ޖެހުނު ދަގަނޑުގެ ޖެހިފަ، ގޯލް ދަނޑީގެ ޖެހިފަ ބޯޅަ މިދިޔައީ ބޭރަށް. ކޯނަރަކަށް މިދިޔައީ. އަނެއްކާ ދެކުނު ފަރާތު ކަނު ކޯނަރެއް މިލިބުނީ. ގޯލު، ގޯލު، ގޯލު. އާރްސީގެ 12 ވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ފެނަކައިން އަދި މިވަނީ އެންމެ ދެ ލަނޑު ޖެހިފަ. މެދުރޮނގުން ނައިކޭ މި ފޮނުވާލީ، ނައިކޭ ނޫހަށް. ނޫހު އަނެއްކާވެސް ނައިކޭއަށް. ނައިކޭ ހުސޭނަށް. ހުސޭން ނޫހަށް. ގޯލް ތެރޭގަ ގޯލް ކުރިމަތީ މި ގެންގޮން ގޯލް ދިމާ ޖަހާ ދެފަހަރު ޖަހާވި ނައިކޭ. އާރްސީއަށް. ޔާމީން. ޔާމީން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މަޑުމަޑު މި ގެންގުޅެނީ. ކައިރީގަ ނޫހު އެބަހުރި. ޖެހި ބޯޅަ ހަމަ ގޯލުގެ އަރިމަތި ދާގަނޑަށް މިދިޔައީ. ސާމިހު، ސާމިހު، ސާމިހު ކުރިއަށް ގެންދަން މަސައްކަތް ކުރި. ނައިކޭ ބޯޅަ ހޯދާފަ ފޮނުވާލި، ހުސެން ފޮނުވާލި ބޯޅަ މިދިޔައީ ގޯލް ކައިރިން ބޭރަށް. ހަމީޝް، ހަމީޝް ސައުދުﷲއަށް، ސާމިހު، ޔާމީނަށް މަޑުމަޑުން ޖައްސާލި ބޯޅަ ސައުދުﷲ، ސައުދުﷲ ކުރިއަށް އެބަ ގެންދޭ. އަބްދުލް ނާސިރު، އަބްދުލް ނާސިރު، އަބްދުލް ނާސިރު މަޑުމަޑުން ބޯޅަ ކުރިއަށް ގެންދަނީ. ނޫހަށް، ސައްޕެ، ނޫހު ފަޔަށް ބޯޅަ ޖެހުނު ސައްޕެ، ސައްޕެ ނައިކޭ، އަނެއްކާ ސައްޕެ، ނޫހު، ނޫހު ނައިކޭ ބޯޅަ ދެވޭ ގޮތެއް ނުވި، ބޯޅަ މި ގެއްލުނީ. އަބްދުލް ނާސިރު އަނެއްކާ ބޯޅަ ހޯދައިފި. އަބްދުލް ނާސިރު ނޫހަށް. ނޫހު ދިން ބޯޅަ އަނެއްކާވެސް ދިފާއީ ކުޅުންތެރި ސާމިހު ބޯޅަ ހޯދައިގެން މަޑުމަޑުން މި ގެންދަނީ. ފަރާހު. ޔާމީން. އަނެއްކާވެސް ފަރާހު. ޔާމީނަށް. ސާމިހު. ފަރާހު. ފަރާހު ބޯޅަ ދެވޭތޯ ބެލި އެހެންނަމަވެސް. ގޯލު، ގޯލު، ގޯލު. ސަމީރު ލަނޑެއް ޖަހައި 13 ލަނޑު ދޯ. 13 ލަނޑު. ކިނބިދޫ ފެނަކަ އާރްސީ 13 ލަނޑު މިހާރު މިވަނީ ކާމިޔާބު ކޮށްފަ. ކިނބިދޫ ފެނަކައަށް މިއަދު އެންމެ ދެ ލަނޑު މި ދެވުނީ. މިހާރު ކުޅުން މިވަނީ ވަރަށް ކުޑަތަން ވެފަ ނިމެންވެސް. ނޫހު ބޯޅަ ކުރިއަށް މި ގެންދަނީ. ނޫހު ފަހަތަށް ޖައްސާ ސައްޕެއަށް. ސައްޕެ އަދުންނާޔަށް. އަދުންނާ މަންޑޭއަށް ޖައްސަނީ. ސާމިހު ފައި ބޯޅަ. ނޫހު. ނޫހު އަބްދުންނާޔަށް، އަބްދުން އަނެއްކާ ބޭން ދޫކޮށްލާ މިހާރު. ސާމިހު އަނެއްކާ ފަރާހު ލިބިއްޖެ ބޯޅަ. ސާމިހު، 9 ނަމްބަރު ސާމިހު. ޖެހުމެއް މި ލިބުނީ ފެނަކަޔަށް. އަބްދުލް ނާސިރު ބޯޅަ މަޑުމަޑުން ސައްޕެއަށް. ސައްޕެ މަންޑޭއަށް. ތި ފެންނަނީ. ގެއަށް ދާން ޖެހޭނެ ގެއަށް. މިހާރު ފަރާހު މަޑުމަޑުން ބޯޅަ މި ގެންދަނީ ގޯލާ ދިމާލަށް. ފަރާހު، ފަރާހު ކުރިމަތީ ސައްޕެ ބުރި، ސައްޕެ. ފުރުސަތު ދީފަ މިދިޔައީ އެހެންނަމަވެސް ގޯލަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ނޫހު މިހާރު ބޯޅަ މަތީ ނޫހު، ނޫހު މަންޑޭ ދެވޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް މަންޑޭ ފަޔަށް ބޯޅަ ނުޖެހި މިއޮތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. މެޗުގެ ފަހު ވަގުތުކޮޅު މިހާރު މި ދަނީ. މަންޑޭ މަޑުމަޑުން ސައްޕެ ފޮނުވާލި. ސައްޕެ މަޑުމަޑުން އަނެއްކާވެސް އަދުންނާޔަށް، އަދުންނާ، އަދުންނާޔަށް ލިބޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ އެ ޖެހުން މި ލިބުނީ އަބްދުލް ނާސިރަށް. ޔާމީން މަޑުމަޑުން ބޯޅަ ހިފައިގެން ގޯލާ ދިމާއަށް މި ދަނީ. ސައްޕެ، ސައްޕެ މަންޑޭ އަނެއްކާ ސައްޕެ. އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ވަރަށް ހުޝިޔާރު ކަމާއެކު މަޑުކޮށްފި، މަތަކޮށްފި. ފަރާހު، ފަރާހު ދިން ބޯޅަ މިދިޔައީ ކޯނަރަކަށް ވެގެން ބޭރު. ކޯނަރު ނަގަން މިދަނީ އަބްދުލް ނާސިރު. އަބްދުލް ނާސިރު ދިން ބޯޅަ ސައްޕެއަށް އަނެއްކާ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ އިރުމަތީ ފަރާތުން ބޭރަށް ސައްޕެ ބޯޅަ މި އެއްލަނީ. ބާބާ މަޑުމަޑުން ކުރިއަށް މި ފޮނުވާލަނީ ސައްޕެ. އަބްދުލް ނާސިރު ސައްޕެ، ސައްޕެ ގޯލާ މިހާރުގެ ސްކޯއަކީ ފެނަކަ އާރްސީ 13، ފެނަކަ 2. ދެ ޓީމްގެ ކުޅުންތެރިން އެއް ކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިޔަކާ ސަލާން ކުރަމުން މި ގެންދަނީ. މިއަދުގެ މިއަދުގެ ޝަރަފްވެރި މެހެމާނަކީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ އާމިނަތު ސުމީތާ. މިއަދުގެ މޭން އޮފް ދަ މެޗަކީ ފެނަކަ އާރްސީ އަޙްމަދު ހަމީސް، ޖާޒީ ނަމްބަރު 1. ޝަރަފްވެރި މެހެމާން ގަޑިއިރު މިއަދުގެ